คืนแรกของพระใหม่กับขันน้ำสีเลือดครับ สวัสดีคุณผู้ฟังทุกท่าน ลุงดมเล่าเรื่องผีครับ ห้องบันทึกเสียงรถทัวร์เรคคอร์ด มื้อนี้นำเรื่องเล่าจากจังหวัดมหาสารคามครับ นี่เป็นเรื่องจริงที่เกิดขึ้นครับ การบวชครั้งนั้น เรื่องที่ลุงดมสิเล่าให้ทุกท่านได้ฟังนี้เป็นเรื่องที่เกิดขึ้นในจังหวัดมหาสารคามครับ คนที่พ้อเหตุการณ์ในครั้งนั้น ทุกมื้อนี้ยังมีชีวิตอยู่ สามารถยืนยันได้ และเป็นผู้ถ่ายทอดเรื่องราวทั้งเบิดนี้ออกมาให้ลุงดมได้นำมาเล่าให้ทุกท่านได้ฟังกัน เหตุการณ์เกิดขึ้นในช่วงที่เขาเข้าไปบวชเป็นพระใหม่ สิเป็นการบวชภาคฤดูร้อน หรือการบวชตามประเพณีในช่วงนั้นครับ เวลาผ่านมาหลายปี รายละเอียดบางอย่างอาจคลาดเคลื่อนไป แต่สิ่งหนึ่งที่เขายังจำได้อยู่บ่เคยลืมครับ คือคืนแรกๆ ที่เขาไปจำวัดอยู่ในวัดป่าแห่งหนึ่ง ในจังหวัดมหาสารคามครับ และสิ่งที่เกิดขึ้นในห้องน้ำของวัดในคืนนั้น กลายเป็นภาพที่ติดตาติดใจ ฝังอยู่ในความทรงจำของเขานี่จนถึงทุกมื้อนี้ครับ กุฏิกลางวัดป่าครับ วัดแห่งนั้นเป็นวัดป่า กุฏิของพระบ่ได้สร้างติดกันเป็นแถวยาวๆ แต่แยกออกเป็นหลังๆ ครับ พระแต่ละรูปก็จำวัดอยู่ตามกุฏิของตนเองนั่นละ พอตกกลางคืนครับ บริเวณวัดสิเงียบ เงียบคัก แสงไฟบ่ได้สว่างไปทั่วเช่นวัดในเมืองครับ ส่วนใหญ่แล้วสิมีไฟบริเวณกุฏิและทางย่างไปห้องน้ำเท่านั้น ระหว่างกุฏิกับห้องน้ำครับ ทางย่างนั้นก็สิมืด ต้องใช้ไฟฉายส่องพอสมควรครับ พระบวชใหม่รูปนั้นต้องไปอาบน้ำในตอนมืด ก็ต้องถือไฟฉายติดมือไปนำ คืนนั้นครับ เช่นเดียวกัน ท่านหยิบไฟฉายแล้วย่างออกจากกุฏิไปตามทางน้อยๆ รอบตัวเงียบสนิทในคืนนั้น มีเพียงเสียงแมลงกลางคืนเท่านั้นเอง เสียงใบไม้ และเสียงฝีเท้าของตนเอง ห้องน้ำอยู่ปลายทางครับ เมื่อย่างไปถึงห้องน้ำแล้ว ท่านก็เข้าห้องน้ำตามปกติ ห้องน้ำในวัดป่าสมัยนั้นบ่ได้มีฝักบัวหรือเช่นทุกมื้อนี้ครับ เป็นการตักน้ำจากภาชนะแล้วใส่ขันอาบน้ำ พระท่านก็สินั่งยองๆ ลง โดยที่บ่ได้ยืนอาบน้ำครับ และเนื่องจากเป็นพระบวชใหม่ การอาบน้ำก็ต้องสำรวมพอสมควร ท่านจึงนั่งลงต่ำๆ แล้วหยิบขันตักน้ำขึ้นมา บ่มีสิ่งผิดปกติในตอนแรกๆ ครับ จนกระทั่งท่านเทน้ำจากขันแรก ขันแรกผ่านไปครับ ทันทีที่น้ำไหลออกจากขันนั้น พระรูปนั้นถึงกับชะงัก เพราะสิ่งที่เห็นตรงหน้า มันบ่เหมือนน้ำธรรมดา มันกลายเป็นสีแดง แดงเหมือนกับเลือด บ่แม่นแดงแบบแดงฉานๆ แต่ตามที่เจ้าตัวเล่าให้ฟังว่า มันแดงอีหลี แดงอีหลี แดงแบบแดงสีเลือดเลย และยังมีกลิ่นคาวเลือด จนเฮ็ดให้ท่านรู้สึกผิดปกติขึ้นมาทันที พระใหม่รูปนั้นก้มมองตนเอง ก้มมองที่ขัน แล้วมองไปยังภาชนะในใส่น้ำนั้น ในใจคิดว่า หรือว่าตนเองนั้นตาฝาด หรือมีอิหยังบางอย่างตกลงไปในขัน ท่านบ่ได้เชื่อสิ่งที่บ่เห็น สิเป็นเรื่องเหนือธรรมชาติ ท่านบ่รู้ ท่านได้แต่ครุ่นคิดในเวลานั้น คำอธิษฐานของพระบวชใหม่ครับ พระรูปนั้นตั้งสติในเวลานั้นครับ แล้วท่านเว้าอยู่ในใจว่า หากมีสิ่งอื่นใดในสถานที่แห่งนี้ ขออย่าได้มารบกวนซึ่งกันและกันเลย การที่อาตมามาบวชในครั้งนี้ ก็มาบวชเพื่อตั้งใจ เฮ็ดบุญ สร้างบุญสร้างกุศล อุทิศให้เจ้ากรรมนายเวร คุณพ่อคุณแม่ คุณครูบาอาจารย์ บุญกุศลใดที่ข้าพเจ้า ที่อาตมาเฮ็ดในครั้งนี้ การบวชของอาตมาในครั้งนี้ ก็ขออุทิศให้แก่เจ้ากรรมนายเวร และดวงวิญญาณทั้งหลายเหล่านั้น ขอให้ต่างคนต่างอยู่ อย่าได้มาให้ตกอับ ตกอยู่ในห้วงอเวจีอีกเลย ขอให้ท่านไปสู่ภพภูมิที่ดี และท่านยังคิดในใจอีกว่า ตนเองเพิ่งเข้ามาบวชเป็นพระใหม่ ถ้าสิ่งใดทำร้ายหรือมารบกวนพระบวชใหม่นี่ ย่อมอาจสิเกิดผลที่บ่ดีตามมากับสิ่งที่มารบกวนพระบวชใหม่ เมื่อคำอธิษฐาน ท่านอธิษฐานเสร็จครับ ท่านก็ตัดสินใจตักน้ำขึ้นมาอีกครั้งหนึ่ง ขันที่สองครับ ขันที่สองถูกตักขึ้นมา พระใหม่ค่อยๆ เทน้ำลงโต แต่แทนที่เหตุการณ์สิกลับเป็นตามปกติ น้ำขันที่สองก็ยังคงเป็นสีแดงเหมือนเลือดเช่นเดิม คราวนี้ท่านเริ่มแน่ใจแล้วว่า สิ่งที่กำลังเจออยู่ในนั้นบ่แม่นธรรมดา หากเป็นความผิดปกติของน้ำ มันก็ควรสิเป็นเหมือนกันทั้งเบิด แต่เป็นหยังตอนตักขึ้นมามองแล้ว บางจังหวะดูเหมือนเป็นน้ำธรรมดา แต่พอเทออกมาเท่านั้น กลับกลายเป็นสีเลือด ถึงอย่างนั้น พระใหม่ก็ยังคงบ่ได้แล่นหนีครับ เพราะถ้ากลับกุฏิในสภาพที่ยังมีสบู่ติดโต ก็ต้องเดินผ่านทางมืดกลับไปอีกครั้งหนึ่ง ท่านจึงบอกตนเองว่าต้องอาบน้ำให้เสร็จ หลับตาอาบน้ำครับ พระใหม่ตัดสินใจเฮ็ดสิ่งหนึ่ง คือบ่มอง บ่สนใจ ท่านบ่สนใจเรื่องว่ามันสิเกิดขึ้น สิ่งใดมันสิเกิดขึ้น ท่านนั่งหลับตา แล้วก็นั่งลง หยิบสบู่ขึ้นมาถูตนเอง พยายามบ่สนใจกับสิ่งที่มันไหลเข้ามาไหลผ่าน ร่างกายบ่มีสีใดๆ จากนั้นท่านก็ตักน้ำขึ้นมาอีกครั้งหนึ่ง ตอนนั้นเป็นขันที่สามครับ ก็ยังคงแดงเป็นเลือดคือเก่า ท่านยังคงหลับตาต่อไป แล้วราดน้ำต่อ ขันที่สี่ก็ยังคงผิดปกติคือเก่า หัวใจท่านนี่เต้นแฮงตอนนั้น แต่พยายามกำหนดสติไว้ บ่หนี บ่แล่นหนี บ่ตกใจ บ่ร้องเรียกให้ผู้ใดมาซอย ท่านอาศัยเพียงความคิดว่าตนเองอยู่ในผ้าเหลือง อยู่ในเขตวัด และบ่ได้เข้ามาทำร้ายผู้ใด น้ำขันที่ห้าครับ พระใหม่ตักน้ำขึ้นมาอีกครั้งหนึ่ง ขันต่อมาเมื่อราดลงตนเองแล้ว ทุกอย่างกลับเปลี่ยนไปครับ น้ำที่ไหลออกมาคราวนี้ไหลออกมาจากตรงขันนั่นแหละครับ ใสเหมือนน้ำธรรมดา บ่มีสีแดงเป็นเลือด บ่มีกลิ่นคาวเลือด บ่มีกลิ่น บ่มีสิ่งผิดปกติที่เจอก่อนหน้านั้น ท่านลองตักน้ำเบิ่งอีกครั้งหนึ่ง ก็ยังคงเป็นน้ำปกติครับ เหมือนกับว่าเหตุการณ์เมื่อบ่กี่นาทีที่ผ่านมาบ่เคยเกิดขึ้นกับท่านเลย พระใหม่รีบอาบน้ำให้เสร็จ เก็บสบู่ เก็บขัน แล้วเปิดประตูห้องน้ำออกมา ทางย่างกลับกุฏิครับ ด้านนอกก็ยังคงเป็นวัดป่าเช่นเดิมครับ บ่มีสิ่งอื่นใดเปลี่ยนแปลง ความเงียบ ความมืด และมีเพียงแสงไฟจากห้องน้ำมาจากด้านหลังครับ พระใหม่เปิดไฟฉายแล้วก็ย่างกลับกุฏิ คราวนี้ทุกก้าวที่ท่านย่าง ความรู้สึกในตอนนั้นบ่เหมือนตอนขามา บ่กี่นาทีที่ผ่านมาครับ เส้นทางสายนี้เป็นเพียงทางย่างธรรมดาเท่านั้น แต่หลังจากเห็นน้ำแดงเป็นสีเลือดมาหลายขันติดต่อกันครับ ถึงแม้นว่าเสียงใบไม้ตกลงพื้น ก็บ่เฮ็ดให้ต้องหันหลังกลับไปมอง เมื่อถึงกุฏิแล้ว ท่านจึงเข้าไปพักในกุฏิ แล้วพยายามตั้งสติ บ่คิดหยัง บ่คิดฟุ้งซ่าน เหตุการณ์ในคืนนั้นผ่านไปครับ แต่ภาพน้ำสีแดงเหมือนเลือด ก็ยังอยู่ ในความทรงจำของพระรูปนั้น ที่ประสบเหตุการณ์อยู่ในครั้งนั้นมาจนถึงทุกมื้อนี้ครับ เรื่องราวทั้งเบิดนี้ลุงดมฝากไว้ครับ เรื่องนี้เป็นอีกเรื่องหนึ่งที่เป็นเรื่องเล่าจากประสบการณ์จริงของผู้ที่เพิ่นเคยบวชมาก่อน ในวัดป่าแห่งหนึ่งของจังหวัดมหาสารคามครับ ส่วนสิ่งที่เกิดขึ้นในคืนนั้นคืออิหยังกันแน่ ยังบ่มีผู้ใดอธิบายได้ เป็นปรากฏการณ์ที่บ่มีคำอธิบายครับ เป็นสิ่งที่สายตามองผิดไป หรือเป็นสิ่งที่มองบ่เห็นกันแน่ หรือต้องการแสดงให้พระใหม่รูปนั้น ตรงนั้นว่ามีอิหยังซ่อนอยู่หม่องนั้น เรื่องนี้ลุงดมขอให้ทุกท่านใช้วิจารณญาณในการรับฟังครับ เพราะเรื่องความเชื่อ เรื่องสิ่งลี้ลับ และเรื่องที่เกิดขึ้นตามวัดป่าในอดีต บางครั้งคนที่ได้เจอกับตนเองก็อาจบ่เชื่อเช่นกัน แต่สำหรับคนที่เจอมากับตากับตนเองนั้น ต่อให้เวลาผ่านไปอีกหลายเป็นสิบปีครับ บางภาพก็ยังบ่มีวันลืม โดยเฉพาะภาพของสิ่งนั้นคืนนั้น ขันน้ำที่ตักขึ้นมาแล้วเป็นสีเลือด แต่เมื่อราดลงตัวเองเท่านั้น กลับกลายเป็นสีแดงเลือดเช่นนั้น ถ้าชอบเรื่องเล่าจากประสบการณ์จริง เรื่องลี้ลับ เรื่องอาถรรพ์ และเรื่องราวจากคนในพื้นที่ ฝากทุกท่านกดติดตาม และกดแจ้งเตือนในช่องลุงดมเล่าเรื่องผี ขอบคุณทุกท่านที่เข้ามาฟังครับ สนับสนุนโดยรถทัวร์และคอร์ส เล่าโดยลุงดมเล่าเรื่องผี คืนนี้เดินทางไปไส โดยที่ท่านพี่น้องทั้งหลายขอให้ปลอดภัยจากอันตรายทั้งปวงครับ มื้อนี้คืนนี้ไปก่อน ลาทุกท่าน ไปเจอกันที่แอปแดง หรือว่าทุกแพลตฟอร์มของช่องลุงดมเล่าเรื่องผี ไปก่อนครับ สวัสดีครับ